여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 40번을 빠르게 정리해 볼게요. 한 연구에서 연구원들이 요청을 했습니다. 여러 쌍의 낯선 사람들에게 앉으라고 방에 그리고 대화를 하라고. 절반의 방에서는 핸드폰이 놓여 있었죠. 근처의 테이블 위에. 그리고 나머지 절반의 방에서는 휴대폰이 존재하지 않았어요. 존재한 휴대폰은 없었어요. 즉 휴대폰이 없었다는 거죠. 대화가 끝난 후에 연구원들은 물어보았습니다. 참가자들에게 어떻게 그들이 생각하는지 서로에 대해. 여기에 있습니다. 그들이 알게 된 것이 여기에 있습니다. 즉, 핸드폰이 그 방에 있었을 때 참가자들은 보고했습니다. 그들의 관계의 질이 더 나빴다고 사람들보다 핸드폰이 없었던 방에서 대화를 했던 사람들보다. 핸드폰이 있었던 방에서 대화를 했던 그 짝들은 생각을 했어요. 그들의 파트너가 더 적은 공감을 보여주었다고. 생각해 보세요. 모든 순간들을 여러분이 친구와 함께 점심을 먹기 위해서 여러분이 앉았던 순간, 그리고 여러분의 핸드폰을 테이블에 놓았던 그 모든 순간을 생각해 보세요. 여러분은 잘했다고 느꼈을지도 몰라요. 여러분 자신에 대해서. 왜냐하면 여러분은 그것을 집어들지 않았기 때문이죠. 핸드폰이겠죠? 여러분의 메시지를 확인하기 위해서 그것을 집어들지 않았기 때문에 여러분은 여러분 자신에 대해서 좋게 생각했을지도 모릅니다만 여러분의 확인되지 않은 그 메시지는 여전히 상처를 주고 있었죠. 즉 상하게 하고 있었죠. 여러분의 관계를, 그 사람과의 관계, 여러분 맞은편에 앉아있는 그 사람과의 관계를. 요약 정리를 해보면 이렇습니다. 핸드폰의 존재는 약화시켜요. 그 대화에 참여하고 있는 사람들 사이의 관계를 약화시킵니다. 심지어 뭐 할 때조차도 그 핸드폰이 무시되어지고 있는 중일 때조차도. 네, 지금까지 공부한다고 고생 많으셨고요. 여러분들 여러 번 복습하시고 좋은 성적 꼭 받으세요. 그리고 추천과 구독 눌러주시면 더 감사하고요. 감사합니다.